นำเนี่ยจ้า บ่ บ่ได้ขาย หมากอินทผลัมเด้อพี่น้อง โลละ 120 120 เออ หมกเงิน 180 120 120 เออ เจ้าไปโพสต์เจ้าก็ได้เงินข่อยค่าถ่าย ข่อยยังพันได้ 7 เดือน บ่ บ่ได้ก็ 5 บาทเนาะ หมากอินทผลัมเด้อพี่น้องเด้อ ขายถูกๆ จ้า ถูกๆ จ้า 120 120 ร้านนี้ร้านเดียวนะจ๊ะ อินทผลัม ร้านอื่นไม่ได้นะจ๊ะ ร้านอื่นว่าแม่น 180 เพิ่นว่า 180 150 บ่ อินทผลัมสวยมากเลยอ่ะ นั่นร่วงเลย อินทผลัม ทุเรียน เออ อยาก 15 บาทละ ติดหนี้ไว้ก่อนเด้อ ได้เงินอีก 7 เดือนข้างหน้ามาจ่าย ทุเรียนได้ค่ะ โลละ 120 ลูกใหญ่มากเลย ทุเรียนภูเขาไฟได้เนาะ ลูกใหญ่มากเลย อาหารบ้านเฮา หมากคงหมากแข้งเยอะแยะ ตลาดเด้อค่ะ ตลาดอำเภอพังโคน อาหารพื้นบ้านได้ค่ะ ซิกเนเจอร์ของตลาด อาหารพื้นบ้าน อาหารชาวสวน ขอถ่ายด้วยค่ะ ครับ อินทผลัมนะจ๊ะ โลละ 120 120 อันนี้ให้ชิมบ่เนี่ย ลองชิมเด้อ เรียกกันโลด ยังบ่สุกปานใดเนาะ โลละ 120 เอาแล้วไหม บักทุเรียน แพ็คละ 600 400 ไม่ใหญ่ขนาด ภูใหญ่มาก ของถมตลาดนะคะ ใหญ่เลย ลูกใหญ่มาก ลูกส่ำหัวค่ะ ส่ำคุ ทุเรียน หวานมากเลย อินทผลัม เพิ่นให้ชิม บรรยากาศตลาด ใหญ่นะ ตลาด บ้านตลาด อินทผลัมหลายขนาดเลย ขอถ่ายด้วยค่ะ อินทผลัม อินทผลัม ชิมได้บ่ ชิมอย่างเดียว บ่ โอ้ มีพันธุ์แบบนี้พร้อมบ่ สีแบบนี้ก็มีไหม อันนี้ก็ชิมได้บ่ บ่เคยกินจักเทื่อสีนี้ กินจนอิ่มเลยนี่ เผือกเด้อค่ะ ลูกค้าบ้านเฮา หน่อหนึ่งก็มี เยอะแยะเลย สีนี้บ่ฝาด สีม่วงเนี่ย อ้อ หวานแฮงขนาด ปลากดบ่เนี่ย ปลาขะแยง ปลาขะแยง ค่ะ สวยงามมาก อันนี้ปลาเนื้ออ่อนบ่ ปลานางค่ะ ปลานาง ปลานางเนื้ออ่อน แมลงเยอะมากเลย ขายไม่ได้ แมลงเยอะ บ่ กินได้บ่ เอาไปแกงบ่ แกงแค่ว่าแกงใบใหญ่ บ่ แบบขายได้บ่ แซ่บเพราะว่า แม่นบ่ มันบ่ขมบ่ บ่ขมแฮง หวานคือกัน มันสิเป็นแบบว่าไง หวาน เออ กะมันเอา หวาน เพิ่งเคยเห็นหวายพันธุ์นี่ หวายนางครับ อันนี้ บ่ ครับ อยู่บ้านชื่อท้องนอสันนะ อยู่เมืองลาว สปป ลาว คนละอย่างกันบ่ บ่ครับ อันนี้หนามนี่ครับ แม่นบ่ มันมีหนามบ่ มีครับ มีนี่ดิ หนาม หวาย หวาย อันหน่ออันนั้นมันบ่มีหวาย เออ มันบ่มีหนามเนาะ เออ อันหน่อสานน่ะมันสิบ่มี เออ แม่น เออ อันนี้มันเป็นหวายครับ โอ้ ข้อยคิดว่าหน่อสาน คือกันเนาะ คือกัน กับหน่อหวายเลย ครับ คือกัน แต่ว่าอันนี้มันเป็นหวาย โอ้ กับข้าวไทยกินกับข้าวเจ้าก็มีเด้อค่ะ ข้าวเหนียวก็มี เยอะแยะเลย ชุดละ 30 บาท หมากกะบกก็มีเด้อพี่น้องเด้อ หมากกะบกถุงละ 20 บาท เบะคั่วให้เรียบร้อย 10 บาท 10 บาทเอง เบะคั่วให้เรียบร้อย เยี่ยมมากก็มี โอ้ย สวยงามมากเลย แม่น จิ้งหรีด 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 ตั๊กแตน เจ้าไปซ่อนน่ะบ่เลย ไต่เอา ไต่เอา ไต่เอาบ่ ค่ะ หลายขนาดเนาะ สารพัดแมงเนาะ ค่ะ รวบเลย อันนี้มาตัวแม่ แม่ตั๊ก แมงกินได้นะคะ ค่ะ แม่น ดักแด้ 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 ถุงละ 50 บาท ดักแด้ 50 บาท อันนี้จานละ 20 บ่ โอ้ คั่วให้เรียบร้อยเนาะ จ้ะ กว้างมาก ตลาดบ้านเฮา ตลาดอาหารบ้านๆ นะคะ อาหารบ้านๆ ตลาดบ้านตะเลน เออ บ้านตลาดมันบ้านเด้อค่ะ กบเลี้ยงบ่หรือกบธรรมชาติ เลี้ยง กบเลี้ยง มันเนาะ กบ กบเด้อ ผู้ใดอยากปากแปะ ต้องกินกบ ปลาอิหยังเบะนี่ ปลาขะแยง แกงใส่หน่อไม้แซ่บเด้ เข้ากันเนาะ หมกหม้อก็ เออ หมกหม้อก็แซ่บ หมกใส่ผักขะแยงเนาะ ขอบคุณเด้อค่ะ เอารถส่งเนี่ย เอารถส่ง เยอะเลย พวงละเท่าไหร่ บ่ งาม เอามาใหม่ๆ จากสวนเลย 50 บาท สะตอ ต้องขายอยู่นี่อีกบ่เบะ เบิดซ่ำนี่ ผักหยังเนี่ย ผักสบ แกงสบ บ่ โอ้ อาหารบ้านเฮาเด้อค่ะ ตามฤดูกาล ตลาดประมาณนี้นะคะทุกคนค่ะ ตลาดบ้านทราด อำเภอพังโคน จังหวัดสกลนคร มาทางวานรนิวาสนะคะ อาหารบ้านเฮาตามฤดูกาลพื้นบ้าน เยอะแยะมากมายให้เลือกช็อปนะคะ ถูกๆ เลย สะตอนะคะ เจ้านี้ สะตอใหญ่มากเลย สะตอ สะตอ อาหารการกินเยอะแยะมากมาย นี่นะคะ เยอะมาก ใหญ่ด้วย ปลาใหญ่ขนาด หัวปลาใหญ่มากค่ะ เมนูปลา ปลาอิหยังเบะนี่ ปลาป้อมค่ะ ปลาป้อม ใหญ่มาก อันนั้นหัวนางเนาะ นี่เขาปลาซิวแก้วเนาะ แก้ว เอาไปหมกเนาะ ซิวแก้ว ดีค่ะ แม่นบ่ จ้า หมกเลยค่ะ โอ้ อันนี้ไข่ไม่เค็ม นี่ไข่นางบ่ ไข่ ไข่ค่ะ ไข่ อ๋อ ไข่ค่ะ ไข่ปลา ค่ะ ขอบคุณที่รับชมนะคะ บ๊ายบาย เจอกันใหม่คลิปหน้านะคะ ตลาดประมาณนี้ค่ะ